작은 몸체, 거대한 힘, 쿠보타 미니 굴삭기, 삽질로 허리 통증에 시달리고 작은 작업마저 버거워 장비 고장으로 애먹으셨습니까? 이제 걱정은 내려놓으십시오. 1톤부터 1.8톤까지 쿠보타 미니 굴삭기가 이 모든 고민을 해결해드립니다. 신뢰성 높은 쿠보타 유로 5 EPA 엔진을 탑재, 가정용 작업부터 어떤 환경에서든 뛰어난 성능과 압도적인 내구성을 선사합니다. 수시간 걸리던 작업, 단 1시간 만에 끝내고 허리 통증 없이 효율적인 작업이 가능해집니다. 강력한 파워와 정교한 움직임으로 시간과 비용을 획기적으로 절약하십시오. 이제 당신의 작업 환경을 혁신할 시간. 쿠보타 미니 굴삭기로 현명한 선택을 경험하십시오.